అందరికీ శుభములు తెలియజేస్తూ ఉన్నాను. ఎందుకంటే ఈ యొక్క దినము ప్రభువైన యేసుక్రీస్తు వారు భూలోకములో నరావతారిగా జన్మించిన దినమైనది. అందుకని దేవుని దూత పరలోకమును దిగి వచ్చి పొలములో ఉన్న కాపర్లకు ఈ యొక్క సువర్తమానం మొదటగా ప్రకటించినది. ఏమిటి ఆ యొక్క సువర్తమానం అంటే, దావీదు పట్టణమందు నేడు రక్షకుడు మీ కొరకు పుట్టి ఉన్నాడు, ఈయన ప్రభు అయిన క్రీస్తు అంటున్నాడు. పుట్టి ఉన్నాడు అంటున్నాడు అనగా కుమారుడుగా అనుగ్రహించబడి ఉన్నాడు. ఎందుకని అంటే యెషయా భక్తుని ద్వారా అంటున్నాడు, ఏలయనగా మనకు శిశువు పుట్టెను, కుమారుడు అనుగ్రహించబడిన అంటున్నాడు. అనగా కుమారత్వాన్ని అందుకున్నవాడుగా ఆయన భూలోకములో జన్మించున్నాడు. కన్యమరిగా గర్భాన ఆయన జన్మించున్నాడు. ఆయన జన్మించడానికి ప్రధానమైన కారణం ఏమిటంటే పాపులను రక్షించడానికి. అనగా ప్రతి వారును పాపముతో నిండి ఉన్నారు గనక ఆ యొక్క పాప శాప దోషముల నుంచి విడుదల చేయాలి అంటే కుమారుడు కావాలంటున్నారు. ఆ కుమారుడు ఎవరై ఉన్నారు అంటే లేఖనం మాట్లాడుతుంది, వేదం మాట్లాడుచున్నది. ఏమని మాట్లాడుచున్నది అంటే కుచితాన్ మారయాతీత కుమారా పుత్ర అంటున్నాడు. అనగా నీ కుచితముల నుంచి తప్పించువాడు లేదా విడిపించువాడు కుమారుడు అంటున్నాడు. అలాగనే పున్నామో నరకత్రైతియ కుమారపుత్ర అనగా పున్నామ నరకము నుంచి నేను తప్పించువాడు కుమారుడై ఉన్నాడు, కుమార్తె కాదు. కుమారుడు అంటున్నాడు. కుమారుడు అనగా స్వాస్థ్య భాగమై ఉన్నది. అందుకని కుమారత్వాన్ని ధరించుకొని భూలోకములోనికి ఆయన వచ్చి ఉన్నాడు గనక ఆయన భూలోకములో జన్మించి నేటికి 2024 సంవత్సరములు పూర్తి అయిన ఈ యొక్క భాగముల యొక్క జన్మదినాన్ని జ్ఞాపకం చేసుకుంటూ ఈ విధంగా ప్రభు యొక్క సువార్తను ప్రకటించడానికి ప్రభు మనకి ఒక కృపను దయచేసి అలాగే మంచి వాతావరణాన్ని మనకిచ్చి, మనుషుల్లో మంచి వాతావరణము, ఆకాశములో మంచి వాతావరణము, మనలో మంచి వాతావరణము ఇలాగన కలగజేసి ఇలాగన ఆయన స్తుతించుకొని కృప ప్రభు మనకు దయచేసి ఉన్నాడు. అందుకని పరలోకముల దేవుని దూతలు ఆయనను స్తుతిస్తున్నవి, కాపరులు ఆయన స్తుతిస్తూ ఉన్నారు, జ్ఞానులు ఆయన స్తుతిస్తూ ఉన్నారు గనక అదే విధంగా భూలోకంలో మనము కూడా ఆయనకు జన్మదినాన్ని జ్ఞాపకం చేసుకుంటూ ఇలాగ స్తుతిస్తున్నాము. దేవుడు మనందరికీ ఆయన యొక్క కృప అనుగ్రహించి ఆయన యొక్క దీవెనతో మనల్ని ఆశీర్వదించి వర్ధల చేయును గాక. బోలో శ్రీ యేసు మెస్సయాకు, పాపుల రక్షకుడు యేసు మెస్సయాకు, లోక రక్షకుడు యేసు మెస్సయాకు, బోలో శ్రీ యేసు మెస్సయాకు. హల్లెలూయా, హల్లెలూయా.